พอดีได้ยินเสียงกบฮ้องครับ แสดงว่างูกินกบ เดี๋ยว โอ้โห สิลง แสดงว่าบ่งูสิงกับงูตาแห เฮาสิไปขอกบจากงูไปต้ม พอดีอยากป่นกบพอดี มาเบิ่งสิเป็นงูหยัง นี่ละ อีแถวนี่ละครับ ใช่ล่ะ โอ้ย ปล่อยแล้ว มันปล่อยแล้ว โอ้ย ได้บ่น้อบาดนี่ เห็นมา งูตาแห บ่แม่นงูสิงครับ จักไปใส่หลังใหญ่ขนาดงูตาแหตัวนี้ก็ดี เอ้า ขาบาดเลย พอป่นพอดีเลยนี่ โอ้ย ที่ว่าได้กบเท่านี้ มาสร้างได้ เอา โอ้ สายสโมทอกกับพันระยงระยางไปเบิดละบาดนี่ หมุนเอาคักหลาย โอ้ย นายบ่เป็นงูสิงแน่นอน สิเอาไปเลี้ยงเบิ่ง คิดแต่เป็น มันเป็นงูตาแห เลยบ่ได้เลี้ยงซ้ำ เอาไปเลี้ยง สัตว์อนุรักษ์เพิ่นบ่ให้ฆ่าตั๊ว งูสิง ผมก็เลยสิเอาไปเลี้ยงหั้นนะ กฎหมายคุ้มครองสัตว์นะครับ ทุกวันเนี้ย เลี้ยงสัตว์ไปทำงาน มีผลประโยชน์